దెన్ దట్ విల్ గైడ్ యూ, దట్ విల్ బికమ్. ఇఫ్ యూ డోంట్ గాడ్ అంటే మన ఆలోచనలు లేవో అవే మనకి హ్యాబిట్స్ అవుతాయి, అవే మన యాక్షన్స్ అవుతాయి. దట్ బికమ్స్ అవర్ డెస్టినీ. అందువల్ల యూ హ్యావ్ టు కేర్ఫుల్లీ చూస్ యువర్ థాట్స్. నేను ఎలాంటి ఆలోచనలు ఉన్నాయి, నాకు సరిగ్గా ఉన్నాయా లేదా, ఈ మంచి ఆలోచన నీకు ఒక సపోజ్ ఇఫ్ యూ ఆర్ అవేర్ ఆఫ్ యువర్ థాట్స్, యూ కెన్ సీ వెర్ యువర్ హెడింగ్. నీ డెస్టినీ ఎటల్తో నీకు తెలుసు. ఉన్నతమైన ఆలోచన అంటే ఉన్నతమైన జీవితం, దిగజారుడు ఆలోచన అంటే దిగజారుడు జీవితం. అంతే, దానికి దట్ క్లియర్. అందుకనే యద్భావం తద్భవతి అనేది ఎంత ఉన్నతమైన కోట్ అంటే, దాన్ని తీసుకుంటే ఇంకా మనం ఏవి పుస్తకాలు చదవక్కర్లేదు. అదొక్కటే పట్టుకోండి, ఉన్నతమైన ఆలోచనలు పట్టుకోండి. అంటే నీకు అదొక్కటే పట్టుకోండి, యద్భావం తద్భవతి అని. జస్ట్ థింక్ ఎట్ ద క్వాలిటీ ఆఫ్ థాట్స్, దట్స్ ఇట్. అందుకనే నెవర్ కీప్ దిస్ థాట్. దట్స్ ద ఓన్లీ థింగ్ విచ్ ఐ హ్యావ్.